ప్రజానాడి న్యూస్ కి స్వాగతం. మహడపల్లిలో మట్టి ఇల్లు నేలమట్టం. పశ్చిమ మధ్య బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం కారణంగా కురిసిన భారీ వర్షాలకు శ్రీకాకుళం జిల్లా మందస మండలం బహడపల్లిలో మట్టి ఇల్లు నేలమట్టమైంది. గురువారం వేకువజామున నుంచి ఎడతెరిపి లేకుండా కురిసిన వర్షాలకు సారమిన్నారావు మట్టి పశ్చిమ వైపున ఉన్న ఇంటి గోడ కూలిపోయింది. గోడ కూలిపోయే సమయానికి పిల్లలతో సహా ఇంట్లో ఉన్నప్పటికీ ఎటువంటి ప్రాణ నష్టం జరగకపోవడంతో అంతా ఊపిరి పీల్చుకున్నారు. కానీ ఇంట్లో ఉన్న వస్తువులు అన్నీ తడిసి ముద్దయ్యాయి. పేదరికంలో మగ్గుతున్న ఆ కుటుంబానికి చెందిన ఇల్లు కూలిపోవడంతో కన్నీటి పర్యంతమయ్యారు. ప్రభుత్వం తమ కుటుంబాన్ని ఆదుకోవాలని వేడుకుంటున్నారు.